就無離開過𠊎，當𠊎軟弱孤單無能力，你𠊎个幫助在困難時，真實係忠心个朋友。今下𠊎个心佮若个心連心，你拿開𠊎生活个重擔。你係𠊎上帝，𠊎心相信你，𠊎个目珠看見若个愛，願若个大愛來光照𠊎，𠊎能享受主个憐憫。你𠊎个幫助在困難時，真實係忠心个朋友，證明了耶穌就無離開過𠊎，當𠊎軟弱孤單無能力，你𠊎个幫助在困難時，真實係忠心个朋友。今下𠊎个心佮若个心連心，你拿開𠊎生活个重擔。你係𠊎上帝，𠊎心相信你，𠊎个目珠看見若个愛，願若个大愛來光照𠊎，𠊎能享受主个憐憫。你係𠊎上帝，𠊎心相信你，𠊎个目珠看見若个愛，願若个大愛來光照𠊎，𠊎能享受主个憐憫。你係𠊎上帝，𠊎心相信你，𠊎个目珠看見若个愛，願若个大愛來光照𠊎，𠊎能享受主个憐憫。你係𠊎上帝，𠊎心相信你，𠊎个目珠看見若个愛，願若个大愛來光照𠊎，𠊎能享受主个憐憫，𠊎能享受主个憐憫，𠊎能享受主个憐憫。主耶穌，一切个生命。在世上你真為你。主耶穌，𠊎相信你。主耶穌，𠊎來歸你。𠊎生都因為了你，一切都交分你。主耶穌，𠊎相信你。主耶穌，𠊎來歸你。𠊎生都因為了你，一切都交分你。永永遠遠。主耶穌，一切𠊎个生命，𠊎个希望，交分你。主耶穌，𠊎要跟隨你，在世上你，因為你。主耶穌，𠊎相信你。主耶穌，𠊎來歸你。𠊎生都因為了你，一切都交分你。主耶穌，𠊎相 哈利路亞！Shalom，大平安，弟兄姊妹。來，相信自家全部來到這，平平安安，開開心心。阿們。阿們。啊，想弟兄姊妹，自家開始企起來，自家看，自家左片、正片，講一聲，𠊎恁歡喜看你來。 𠊎恁歡喜看你來。 呀，𠊎相信自家一條心，自家來讚美，來敬拜自家上帝。阿們。 阿們。 自家來拍手分自家耶穌上帝。哈利路亞！自家齊齊來講，耶穌上帝真真个好。 耶穌上帝真真个好。 阿們。來，自家來唱，自家信耶穌上帝个人，愛拜一到禮拜，每日都好。阿們。真好，來信耶穌真真好。真真好，來信耶穌真真好。𠊎拜一、拜二、拜三、拜四、拜五、拜六，一隻禮拜真真好。來信耶穌真真好，大家一起。真真好，來信耶穌真真好，真真好，真真好，來信耶穌真真好。𠊎拜一、拜二、拜三、拜四、拜五、拜六，一隻禮拜真真好。來信耶穌真真好，係毋係恁好？主耶穌真好，𠊎愛來 𠊎，對𠊎真好，除忒𠊎个，除忒𠊎个煩惱，分𠊎有力量。𠊎个耶穌對𠊎真好，真真好，來信耶穌真真好，真真好，真真好，來信耶穌真真好。𠊎拜一拜二拜三拜四拜五拜六，一隻禮拜真真好，來信耶穌真真好，大家真真真好，真真好，來信耶穌真真好，真真好，真真好，來信耶穌真真好。𠊎拜一拜二拜三拜四拜五拜六，一隻禮拜真真好，來信耶穌真真好，主耶穌真好。𠊎愛來讚美𠊎个耶穌，自家講對你，對你恁好，除忒若个煩惱，除忒若个煩惱，分你力量，分你有力量。𠊎个耶穌對你，對你恁好，主耶穌真好，主耶穌真好。𠊎愛來讚美𠊎个耶穌對𠊎，對𠊎真好，除忒𠊎个煩惱，分𠊎有力量。𠊎个耶穌對𠊎真好，𠊎个耶穌，𠊎个耶穌對𠊎真好，𠊎个耶穌對你，𠊎个耶穌，講弟兄姊妹聽，對你恁好。哈利路亞！大家自家講，自家弟兄姊妹聽，耶穌上帝對你恁好。 耶穌上帝對你恁好。 阿們。自家來一切感恩送分自家上帝，阿們。一切感恩讚美都係送分主耶穌，因為到主耶穌真快樂。𠊎兜人來讚美，來榮耀主耶穌。哈利路亞！一切感恩讚美，一切感恩讚美，都係送分主耶穌。因為到主耶穌真快樂。𠊎兜人來讚美，來榮耀主耶穌。哈利路亞！自家齊齊來，左手再手擎起來啦！讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！再加起來！讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！一切感恩讚美，一切感恩讚美，都係送分主耶穌。因為到主耶穌真快樂。𠊎兜人來讚美，來榮耀主耶穌。哈利路亞！再加一切感恩讚美，一切感恩讚美，都係送分主耶穌。因為到主耶穌真快樂。𠊎兜人來讚美，來榮耀主耶穌。哈家直直講，起來讚美主，讚美主，哈利路亞，讚美主，哈利路亞，哈利路亞，讚美主，哈利路亞，讚美主，哈利路亞，哈利路亞。大家讚美主，哈利路亞，讚美主，哈利路亞，讚美主，哈利路亞，哈利路亞，哈利路亞，讚美主，哈利路亞，讚美主，哈利路亞，哈利路亞。大家齊齊來，我主上帝讚美主，哈利路亞，讚美主，哈利路亞，讚美主，哈利路亞，哈利路亞，讚美主，哈利路亞，讚美主，哈利路亞，哈利路亞，讚美主，哈利路亞，讚美主，哈利路亞，讚美主，哈利路亞，哈利路亞，哈利路亞，讚美主，哈利路亞，讚美主，哈利路亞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 。 哈利路亞， 哈利路亞，感謝你，上帝，感謝你，哈利路亞，你就來敬拜𠊎个上帝，感謝你，耶穌上帝，你來加大你同在。弟兄姊妹，𠊎想自家可以慢慢坐轉。感謝你，上帝，𠊎想弟兄姊妹也條心來讚美來敬拜，𠊎想來感恩送分你，𠊎想係有今晡日，因為你耶穌上帝，感謝你上帝，上帝你係恁好，你每日對𠊎係恁好。哈利路亞！你條心，𠊎想來讚美你上帝，𠊎想來敬拜你上帝。自家就係講，耶穌上帝恁好，耶穌上帝每日對自家都係恁好。耶穌上帝恁好，耶穌上帝恁好，耶穌上帝每日對𠊎恁好，上帝𠊎恁愛你。耶穌上帝恁好，主，你對𠊎都係恁好。耶穌上帝恁好，耶穌上帝每日對𠊎恁好，上帝𠊎恁愛你。𠊎讚美你，𠊎讚美你，上帝。𠊎敬哦，主，𠊎儕來讚美你，𠊎儕來敬拜你，上帝。𠊎儕相信上帝有來救你，有來佮𠊎儕同在，感謝耶穌。 哈利路亞，上帝，𠊎恁愛你。 𠊎讚美你。 𠊎讚美你，上帝。𠊎敬拜你，上帝，𠊎讚透過主耶穌个土目曉看，癱瘓曉行，耳空聾曉聽，耈哥跌倒好忒，今當晝你兄弟姊妹，有發麼个病，耶穌愛醫治你。你正手擎䟘來，你个左手放个心肝去，主耶穌看你个痛苦。 阿們。 主耶穌看你个正手擎䟘，表示你有問題，表示你有病。𠊎毋知你有麼个病，主耶穌全能个主，佢知你有麼个病。𠊎從這裡禱告，身體有病个，透過耶穌个鞭傷，透過耶穌个能力，麼个病好好， 阿們。 麼个病好好，透過鞭傷，透過耶穌个寶血，滅忒，消滅忒，麼个病好忒。主耶穌祝福你，身體健康，身體健康，麼个病無忒，腰骨痛得到好，心肝痛得到好，頸筋繃繃得到舒服，頭那痛得到好，胃病得到好，五心生氣得到好，攏總大大，在耶穌基督个名，身體得健康。全能个主做神蹟分你，神蹟發生，相信儕得神蹟，相信儕得神蹟。可能你背痛得神蹟，背身都有生氣，有生肉，在耶穌个名打散，好忒，寶血赦免，鞭傷赦免，全下好忒。神蹟已經發生，多謝分主耶穌，相信得到身體健康，多謝分主耶穌。Yes，哦，拉巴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 西，嘿，那瑪拉呀，拉巴拉巴拉巴巴巴。哦，感謝你，聖靈，你有膏抹，你有多謝佢兜每隻，無一隻有離開你，每隻你有摸著，每隻你有行前你醫治佢个病。已經若个子女、若个細伙攏總得若个神蹟。阿們。𠊎相信佢來有身體弱，佢來有煩惱，佢來有苦衷，今下脫忒，阿們。今下強強有个健康。阿們。快樂，歡喜，喜樂。 阿們。 感謝你做个神蹟。 阿們。 感謝你聖靈。阿們。今日當𠊎兜聽若个話，膏抹攏總若个子女，膏抹若僕人傳若个話。在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家講阿們。 阿們。 哈利路亞。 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 耶穌厲害。 耶穌厲害。 耶穌全能。 耶穌全能。 𠊎等身體健康。 𠊎等身體健康。 阿們。朋友坐靜靜，講若隔壁个好聽，你健康。 你健康。 阿們。呀，請坐，兄弟姊妹們，𠊎相信自家得上帝个福氣，阿們。哈利路亞！主耶穌十分惜兄弟姊妹們，透大風大水，浸水，還來到這聽佢个話語。𠊎相信，今下全下得到佢个福氣，阿們。哈利路亞！自家有快樂，自家有快樂，阿們。呀，頭先有兩隻，𠊎看行前來，𠊎這隻有隻格蘇蘭講，佢愛領洗，加阿里的23號，3月。23年，哇，毋好記得呀，記得，毋係打表妹啊。23號，3月，23年，拜四，3點阿里有領洗，哪儕試著愛領洗，可以報名，啊，哪儕試著愛領洗，毋要來講阿姐知，啊，到講你搭个車知，該佢會分𠊎兜儕知，𠊎兜會去檢，派人去檢。哦，拍手分主耶穌，頭先有兩隻上了客家个報了名了，𠊎相信還有人跈等拜來。阿們，哈利路亞。哈哈哈，因為自家信都靈。𠊎記得一隻阿哥，早轉到天堂囉。佢倈信了上了聖堂，佢知還吂愛領洗，佢阿爸正喪無多久，佢阿爸車肚个坐穩講，信都靈吧，佢阿爸先靈，最後佢个倈靈，佢阿爸个妹，佢倈正聽，哈利路亞！佢阿爸講佢信都靈吧，根本佢阿爸講到耶穌講个話，在馬可福音16第16節，耶穌講：「哪儕相信，領洗得救。」阿門。哈利路亞。今逐日這禮拜，自家還本本講到，全下自家个生活中，自家个生命中，全下依靠在耶穌基督裡面。阿門。但係自家愛依靠在耶穌基督裡面啊，因為自家人十分限制，十分弱，無強个力量，無千萬个力量，無千萬个用个，自家个能。Makanya自家愛全下依靠上帝，在社會裡歇到，在世間裡歇到。但係呢，自家一個點鐘在面前，自家毋知麼个發生，毋愛講1年在面前，好過毋知麼个發生，毋愛講在10年面前，好過毋知麼个發生。但係自家个主耶穌從頭半中央到出尾，佢知著。你吂出世，還在若姆个肚屎肚个底，佢都知佢安排正。阿門。Makanya自家社會裡歇到，全依靠主耶穌。哈利路亞。阿門。雖然自家毋知麼个發生面前，但係主耶穌知，主耶穌鋪排正，安排正，分自家。Makanya自家社會裡歇到，全下依靠上帝。哪儕愛依靠上帝擎手？哇，攏總愛，sama得上帝个福。阿門。Yeremia 29第11節，你試看，但係自家愛全下依靠上帝呢，全下依靠耶穌基督呢。你試看這个經節講到，在Yeremia 29:11節恁樣講到，因為上帝講，因為𠊎知𠊎鋪排正對於你。上帝知佢个鋪排正對於兄弟姊妹个生活中，在這社會裡。阿門。哈利路亞。接下來講，這就係上帝个話，上帝个福音樣啊，就係對於你，分你平安，分自家得福。阿門。上帝鋪排分自家，毋係傷害自家个，得到平安，得到快樂，得到永久个希望，永久个盼望，在上帝裡面。Makanya自家這社會裡歇到，還有機會裡歇到，自家个生命中，全下依靠上帝个樂，一定自家得勝。毋係講自家依靠上帝之時，自家在這行到社會裡底，一日過日，無問題，無苦衷，毋係。也毋係講無病痛，攏總个都tetap還會來，因為自家鼻空頭還有氣，berarti自家還生。阿門。自家還生，世間裡底麼个生死問題，tetap會行到自家个生命中。但係自家全下依靠上帝个人，自家有力量，好過一途過一途，一節過一節个痛苦，自家能夠過，tetap一定ujung-ujung，煞尾煞尾，自家得勝。阿門。哈利路亞。哇，𠊎嘆，攏總兄弟姊妹，這下就係上帝个時間，上帝个大訪問發生。恁多新人這下，自家也傳分佢兜，講佢聽主耶穌惜你，主耶穌愛救你，主耶穌个愛恁大對你，攏總个心打開來接受主耶穌。當佢也接受主耶穌，佢个靈魂得救，佢个生命得救。因為主耶穌毋愛自家得到滅亡个路，佢救自家得到生路，得到永久个生路。因為人無信任過耶穌，無跈到主耶穌，無依靠耶穌，無信任耶穌來講，佢个ujung-ujung，結果佢係苦衷个地方。因為世間裡底，自家人攏總會做落罪惡。賰鼻空大喘下，自家就跌落罪惡，所做自家就跌落罪惡。這个罪係無耶穌个洗，無一隻人能夠洗自家个罪。係講自家無信任過耶穌做自家救主，自家過世在世間裡底，自家必然自家个罪个洗，自家一定定處罰永久無律。係哪儕信認耶穌做救主，自家个錯，自家个罪，耶穌免費赦免自家个錯，赦免自家个罪，自家能轉到天家。因為耶穌个愛恁大，佢毋愛自家得到滅亡，毋愛自家得到受苦永久个。Makanya，佢上帝愛來到世間，變人出世，安到耶穌基督，死在十字架，3日以後佢翻生，哪儕相信佢儕，得到永久个生命。這就係上帝做出个大事分自家，大神蹟分自家。哪儕相信佢儕得到，𠊎相信攏總在座个，得到佢个神蹟，得到佢个拯救。一定相信耶穌，永久相信耶穌。因為自家毋知，因為自家毋知面前發生麼个，asal自家一下開口信佢，永久自家係信到出尾，毋好半途而廢，十分sayang。因為自家基督徒信耶穌个方面，毋係當頭，毋係半中央，但係從頭半中央到出尾，毋係半途而廢。阿們。Yesaya 55第8節恁樣講到：因為到𠊎鋪排正分你个，佮吾个路，佮若个路。接下來講，𠊎个路，耶穌講，像天地恁高，毋一樣若个路。Yesaya，在Yesaya經書呀，55第8佮第9樣講到。Jadi mungkin自家知道，上帝个路，自家無可能，無可能思想想毋到。自家人生不離歇到，自家愛仰个路，自家愛直直去，去到你自家愛變真就煞。但係主耶穌个路，叫變做就煞，過了直直去。思想自家想个路，對毋到主耶穌个路。Makanya自家社會裡歇到，自家全下依靠主耶穌，全下希望个囉。佢帶自家過，佢帶自家變得乜變得，直乜直，到出尾。阿們。儕下自家想到，該路哦，𠊎愛仰般做？主耶穌講毋係仰，對毋到自家路。因為到麼个佢講，吾个路毋係若个路，吾个路了天地恁高，自家个路正恁直。係無呢？自家看毋遠，看毋到恁遠个路，paling看到前面5 menit，5秒鐘，自家毋知麼个路。但係自家个主耶穌全知。阿們。哈利路亞！佢樣全知自家个路途在前面。自家毋知，自家能夠鋪排恁強，想到恁強。哦，這年這月過忒，𠊎想愛這間店仔，做麼个頭路，哦，開這店，哦，分𠊎細貨開這店，哦，𠊎賺有鐳分𠊎子女做這。你恁強想，在經書講，有隻後生人，主耶穌講出來，𠊎恁多身家，食毋愁，用毋愁，佢講聖經都講。今下𠊎做大大个屋，大大个gudang个囤吾貨。係這下來講，𠊎愛放多多，𠊎愛放落，𠊎个金團，𠊎个身家，放落銀行肚。係往擺看無樣个，往擺做大gudang囤米啊，到囤麼个食糧。但係主耶穌講，這个福音，這个話今晡暗來到這裡，係，吾人，今晡夜𠊎來檢若命，你存到个身家，分哪儕？阿們。Makanya自家人恁強想，恁強鋪排，哦，儕下年，這年過𠊎愛做麼个？過了𠊎愛做麼个？可以仰想無？可以仰鋪排無？做得，但係自家當然愛依靠主耶穌。阿們。依靠佢。哦，主耶穌，𠊎過忒年，𠊎愛分𠊎細份樣人，想愛有去做這頭路，主耶穌祝福，主耶穌牽帶，對無？主耶穌，啊，先講佢聽，因為自家恁強鋪排，主耶穌講毋係仰行，有麼變自家？無變緊。了這個，這聖經都講个，有錢人呢，做佢个身家囤等。主耶穌个話語，今晡暗个檢若生命，若存到分哪儕？自家世間裡存到身家金團，大部分，自家存去恁多，分哪儕？當然分自家个細貨。但係，打成身家家產毋夠，自家傳下最好最強个，永久這兜用个火燒毋落个，哦，這兜係麼東西滅極毋會生路个麼个，傳下自家个信心，傳下自家个子孫，該最大个福氣。你存恁多身家个細貨也無用，這下都做落，都叫哩哩該該三兩下个都走。著啊！最重要自家忠，存下个信心強穩。哈哈，這个生活中，這个腳步，步步節節都穩，都強，麼个心肝存个毋會屙掉。阿門。信心打穩穩个。阿門。哈利路亞。哦，感謝主，上帝十分好。上帝个路，佮自家个路毋相同。上帝思想，佮自家个思想毋相同，無哪會咁一樣。呀，上下自家禱告，哦，上帝分𠊎這，上帝講吂好，你麼人啊？啊，聽佢講了，順服。阿門。哈利路亞。哦，聽毋著，聽毋著，多多讀經書。這經書會佮自家講話，哦，你有讀，有耳空，𠊎開來聽个來，這來，喊若孫開分你聽。哈。阿門。哦，再毋曉，勤勤來聚會，一隻禮拜，半個點鐘，話語好聽。哈利路亞！𠊎相信，該晡日𠊎聽著有一隻阿哥，𠊎當過你禱告，主耶穌醫治佢，佢腳下會得生隻結，等到這下醫藥都查，查到該結無忒，係無？這隻阿哥啊，強欸，拍手分主耶穌強欸！這隻阿哥，腳下裡有隻結，藥都去會得醫，醫毋著，但係你當過你禱告，聖靈主耶穌醫治佢个結，無下然後佢去醫院檢查，護士講無結咧，該結會去，分主耶穌撿走。請坐。Makanya，主耶穌愛醫治自家，無難，無有講無可能。全能个主，自家信得，無有講無可能對於佢。Asal你愛相信，愛來到佢面前，來求佢，佢醫治你。阿門。哈利路亞！仰般人自家愛依靠上帝，這在這生活中，自家這生命中、社會裡歇到仰般人來依靠上帝，越全下依靠佢。第一，當然自家愛上帝來牽帶自家个腳步，上帝來牽帶自家个路途。係嘛？自家依靠佢，就依靠佢牽帶咯，莫單儕行咯。你單儕行，一定你行錯路，哈？依靠上帝來牽帶，仰般上帝看毋到咧？Alkitab聖經，佢个福音牽帶自家，福音就係主耶穌个自家，耶穌就係福音，福音就係主耶穌。你看毋到主耶穌用目珠，看佢个話語，話語牽帶自家行，福音牽帶自家行，自家聽啊，你這个道，你講出照這个話語出來，照這福音出來，照佢去做，一定自家得到光路。阿門。哈利路亞。上帝个話語都係自家个光路。阿門。自家無上帝个話語牽帶自家腳步，𠊎這隻兄弟，企項啊，翻轉佢兜看下，上帝个anak，拍手分上帝。吂有信主，吂有信主，尋毋到路个行，家庭肚，日食飽，面咬咬，毋係想咬，面咬咬，意思講話無麼得，係無？啊，講話無麼得，恁樣拗嘴，恁樣相吵。這个家庭，吂去到地獄都像地獄了，係無呢？搣得走投無路。上帝開路分佢，上帝佢个僕人傳話分佢。當佢一愛聽上帝个話來行，當佢一愛聽上帝个福音來行，今晡日佢講佢一次信認了耶穌做佢救主，聽上帝个話語來行，聽上帝个福音來行，佢毋識佮佢个家庭老婆拗過嘴。Mungkin該晡日，了有連日兩个參哩參，這下了荷蘭書用拍拍捏捏。阿門。生啊，𠊎聽佢說使使滾啊，啊，你都無使使啊。上帝愛搣自家親密，愛搣自家捏，家庭捏，無難。Asal你愛照佢个福音來行。今下兩公婆，佢anak，佢叔姆，佢姆，兩樣死。上帝耶穌基督个名升上去，上帝愛做牽帶佢，這下佢个靈火辣到大水沖佢毋會。𠊎希望攏總兄弟姊妹聽了這个見證，若个火吹出來。哈利路亞！這裡自家愛上帝來牽帶自家个路途，佢个福音來牽帶自家个腳步，愛仰般人正曉呢？當然自家愛準備有時間，愛時常，愛讚美主，愛共佢禱告，愛敬拜主。Makanya，有時間長有日，屋下个啲，毋好恬恬電視對个苦个幾下點鐘，放恬个讚美主了，毋好恬恬个出去講是非，讚美主禱告。看實實你兜个面有，看接實騙了，看實實。毋怕，毋係講毋好看吼，tapi自家有一點仔，愛記得上帝讚美佢，自家愛去牽帶自家腳步，尋著自家榮耀佢，愛讚美佢，愛思想佢。毋好日日思想，哎，過了你十仰般做了，該接下仰般做了，該好人你會死忒無？這方你會定放忒無？毋好當思想哦，該思想思想上帝个福音。阿門。哈利路亞！𠊎看你面，其實看其實有樣人思想家。Tapi今晡暗𠊎看到聽了這个福音，sama無搞𠊎思想上帝啊。愛讚美上帝啊！自家个口愛感恩啊！無一出聽得麼个動物人呢。愛改變，讚美主，榮耀主，自家个口話一出。阿門。啊，該安到上帝牽帶自家个腳步，一定去得勝。阿門。哈利路亞。因為到麼个呢？你看這約翰福音，Yohanes 8:31佮32樣講到。Yohanes 8:31佮32，你看啊，上帝个話語，但係自家个思想个話語，但係自家讀个話語，佢个話語，jikalau係講你基本本本在上帝个福音，係講你本本有上帝个福音在你心中，你真正係𠊎个徒弟。Yohanes 8:31佮32，係講若个心中有上帝个福音，有上帝个話語，你係上帝个徒弟。Benar-benar adalah muridku，𠊎个人，𠊎个anak，𠊎个徒弟，係講若心中裡本本有上帝个話，有上帝个福音。接下去來講，32節，dan過了你知真理，係講若心中裡个話語，你知真理。真理，主耶穌佢自家，主耶穌都係真理。係講自家心中肚个話語，自家知真理，然後這真理放自家獨立。主耶穌帶自家獨立。主耶穌帶自家成功，主耶穌帶自家得勝。你啊，兄弟姊妹，社會裡歇到，有麼个控制著你，有麼个卡著你，有麼个纏著你，有麼个拖著你，毋甘願个心纏著，不安个心纏著，罵人个心纏著，有愁心肝肚裡纏著。還有各樣各樣毋好裡纏著你，係講若心肝肚裡話語，你上帝个anak。上帝个話語帶你獨立，獨立麼个？頭先𠊎講个，你毋會分痛心纏著，毋會分灰心纏著，毋會分毋甘願心纏著，毋會分不安心纏著，樣樣毋好个毋會纏著你，你獨立。阿門。最大个自家獨立出來个罪惡。心肝肚有真理，有上帝。耶穌帶佢獨立出這最大个罪惡，獨立，bebas个翻譯毋會講。自家印尼國家幾百年分麼个，你兜荷蘭受麼个控制到，1945年獨立。自家當自家一信主耶穌，自家獨立。Apalagi心肝肚裡有上帝个話語，有个福音，天下獨立，毋會分各樣各樣个痛苦控制忒，自家獨立。阿門。哈利路亞。欺負人，會欺負人用話，atau用手足欺負人，自家獨立。哪儕樣人？在聖經肚，Paulus，吂有遇著主耶穌安到Saulus，欺負信主人，討有事頭愛捉這信主人，bahkan佢欺負佢，愛帶落暗間，bahkan愛殺佢。當佢去一個地方，安到大馬色，上帝个光線顯分佢看，目珠浮忒，3日然後反光，打開來，正看到上帝个恩典。結果佢做，哦，上帝个僕人，這星級上下單冷佢寫出个，佢做上帝个工作，上帝改變佢，佢毋會分這个毋甘願个心控制到這个獨立，在耶穌方面獨立。Saulus變Paulus獨立。惱上帝，做上帝，惱上帝，做上帝工作，佢惱攏總，佢變獨立，顛倒講做上帝个僕人，傳上帝个福音，獨立。𠊎往擺乜毋suka講𠊎信主，𠊎家單儕有，𠊎佮𠊎呀，𠊎最靚个老婆講，你信个有天堂，𠊎信个乜有天堂。拗到biasa，𠊎乜有，𠊎乜有，毋相信，𠊎毋suka。但係主耶穌一喊，抓𠊎捉𠊎，心肝肚裡有話語，有主耶穌，主耶穌改變，180 derajat，裡片煞，改變裡片煞。今當晝，真理講道分兄弟姊妹聽。厲害無？自家个主耶穌，往擺心肝毋愛佢，毋愛suka。但係今下，了大清了。𠊎相信，𠊎看切切你兜儕个面，往擺乜盡惱主耶穌聽到kan？毋suka kan？嘿，主耶穌，LC人个教。𠊎志工大个當過傳下肚，這个毋係拜這LC人个教。𠊎愛講兄弟姊妹聽，自家毋係拜教，自家拜造天造地个主，造自家个主，自家需要這主。阿門。這主惜自家，愛自家，做了人顯出來出世，安到耶穌基督，無係自家尋佢毋到這主。好彩佢惜自家，佢个愛恁大，佢出世安到耶穌基督，死在十字架，處理解決自家个罪惡，解決自家攏總在先控制自家个，無獨立个纏到自家个，自家越信佢，自家越相信佢，心肝肚有佢，樣樣獨立，樣樣變贏自家得勝个人。哦，哈利路亞！自家講𠊎得勝。因為到係啥？耶穌基督。幾多有頭信耶穌？無人曉解決自家个錯，你家單淨曉解決若个錯，毋曉解決若个罪。主耶穌正能解決自家个罪。相信佢，自家个罪分佢赦免忒，自家个心往擺惱佢，佢清淨，變自家愛佢，有感情對佢。哈利路亞！托手分自家主耶穌。自家獨立，自家樣般人正曉愛來上帝个話語來牽帶佢，愛上帝來照佢个腳步來行。當然愛有渴慕个心，有妒忌个心對自家个上帝。請問若隔壁，若妒忌無對主耶穌？有肚渴無對主耶穌？假如若肚無像肚渴个妒忌恁渴對主耶穌，你試著無相干。切了往擺𠊎下下做這轉到。往擺自家𠊎毋愛个毋使啊，𠊎當愛去，無相干去。Tapi自家愛个，像𠊎个咁樣人，大風大水𠊎都還去，係無呢？大風大水，攔自家毋核，像今當晝攏總你坐个大風大水，攔你都毋核，搭搭來到這裡。因為你都有感情對主耶穌。阿門。哈利路亞。往擺𠊎隻朋友，大錢，𠊎出去坤甸買東西，買了東西轉半夜了，哇，你乜知大錢，這个火熱盡火盡辣kan，麼个大水淋佢毋顧。該12點嘛，冷冷嘛，叫你去在𠊎上間嗰下了講，𠊎上去打買，啊，關門嘛，莫空燒。毋怕，用看見木桶咩吼？啊，你看看木桶个乜大吉祥啊！去到乜人人間門間來看了佢乜偷笑，就轉來。看木桶咁樣。你兜有樣个感情對主耶穌，一定你得結福，一定你得勝。愛有樣渴慕个心，愛有樣妒忌个心對主耶穌，這自家一見鍾情，人家講。一定主耶穌祝福自家。世間裡歇到，毋使驚。該本日有一人，恁多看𠊎短短个video，佢先問𠊎，佢講𠊎算賺有多少，也毋會有，也毋會無。Tapi𠊎四周圍人朋友家下下講𠊎這，講𠊎該，講𠊎失敗，哩哩該該。𠊎愛講你知，𠊎講，自家社會裡歇到，毋係聽人个話，自家生。自家生，自家曉在社會裡透過主耶穌个話。麼个意思？自家社會裡歇到，毋係聽這四周圍个話。四周圍个話，愛講自家麼个恁壞，自家講自家毋壞。毋好分佢裡肚藏到，等佢个釘，毋好裡肚藏到。了一个鳥佢想愛做，哎，頭那頂裡个，自家對佢。佢个釘自家無變當過去。係佢个想你頭那頂裡做鳥，自家能夠對佢。該四周圍个話，愛落自家心肝對頭个，無分佢藏。因為自家生，毋係透過佢兜个話，自家有自家生，透過主耶穌个話，拍手分自家个主耶穌。愛有渴慕个心，渴慕个心，妒忌个心，人最快樂，在馬太福音講。𠊎毋使開經書，𠊎相信你兜相信𠊎，𠊎看了幾十遍了。阿門。該開時間就斷忒講斷唱。𠊎看了了，恁多遍了，來儕妒忌渴慕，了肚屎渴樣人，了肚屎飢樣人，對主耶穌，對真理，最快樂个人。阿門。哈利路亞。哦，主耶穌全能。毋係阿門，世界主耶穌全能。該毋使講，你兜都答答阿門啊，係無呢？該𠊎講𠊎毋好，你兜乜阿門啊，關忒了。係無呢？𠊎講𠊎毋好，你兜也阿門啊。係啊。主耶穌全能。啊，樣樣錯。麼个？第二，第二，愛順服上帝。順服上帝，表示自家順服上帝个福音。阿門。上帝个福音係為經書裡底教出个，自家社會裡來順服佢个話。上帝講這毋好，自家乜放忒毋好了。阿門。哈利路亞。愛順服佢个話，係自家順服佢个話，這自家一順服主耶穌个命令，主耶穌个福音，自家順服，帶自家去得勝。Bahkan係講佢个經書講，berhasil dan beruntung。打叮咚，恁多人念緊，untung，untung啊，哈哈，毋係講賺哦，興，莫聽untung，untung个牙齒八。自家有了已經賺了个人了，有主耶穌人得了大賺了，莫聽講打叮咚untung都牙齒八八。自家大已經有大得福个人了，自家愛做出福分人得个人了。阿門。自家有福了，有耶穌有福了。阿門。哈利路亞。當這个約書亞佮摩西，往擺摩西愛過世該下，傳下分約書亞。傳下分約書亞講愛帶隊這个以色列人落迦南地內。上帝安慰佢，若个心放強來，信心放強，心中放強。若腳後尾跌倒个泥，上帝分佢，佢講。Asal你毋好走轉，若个信心時轉左片右片，意思毋好走轉若个信心，毋好有死皮，對主耶穌个路線，你去到後尾得。過了佢講，毋好毋記得愛思想佢个福音，愛思想佢个經書，佢个話。你去到尾，佢个翻譯會講，berhasil dan beruntung。哈利路亞！表示來講，自家順服上帝个話，在這社會裡行到，照佢个福音來行，一定自家得勝。哈利路亞！恁少人信，因為𠊎無就愛得勝，乜毋信了，哈？𠊎愛講兄弟姊妹，你已經得了勝了。阿們。Makanya自家愛信，愛快樂，自家得勝个人。哈利路亞！拍手分自家个主耶穌。Jadi自家愛得勝，都愛有順服个心，順服上帝个話語。自家愛建立得勝，愛順服上帝个話。約書亞順服上帝个話，佢帶這个班隊，帶這个兵馬，落到迦南地，坐這个泥，去到尾就變佢个，戰爭贏，戰爭贏。兄弟姊妹，順服上帝个話，社會裡歇到自家恁多愛戰爭个，經濟个戰爭，家庭肚上个有違法个戰爭，社會上有交往朋友愛戰爭上下。𠊎愛講兄弟姊妹知，你照上帝个話來行，你係阿底下个戰爭下，上帝講愛有愛。你照佢話行，上帝个話講愛有忍耐，上帝个話講愛有曉控制。你照佢話行，一定你得勝，自家贏。哈利路亞！拍手分自家个主耶穌，自家起來，請上來。哈利路亞！上帝个話特別厲害，𠊎相信自家攏總得到佢个福氣。阿們。哈利路亞！𠊎愛聽你兜儕个拍手得了上帝个福氣个人。哈利路亞！因為上帝正全知自家，從頭到尾佢知，makanya自家愛依靠佢，愛跈佢个路，愛順服佢个話，愛多多來思想佢，依靠佢个福音，佢个話語來牽帶自家。福音就係上帝个自家，表示講自家係主耶穌來牽帶自家个路途，在這社會裡，一定自家得勝，一定自家成功，一定自家興，一定自家得到最好个福。因為主耶穌毋識離開自家，佢排頭面前行，帶自家，牽帶自家，大家同在，有麼个補充，佢大家同在，毋使驚。所以兄弟姊妹，社會裡歇到毋使驚，有麼个你對付个，毋使驚，順服佢个話，聽佢个話，跈佢个話來行，自家得到佢个平安，得到佢个快樂。但係對耶穌基督天下有可能。Asal你个問題，你个苦衷，你个大問題，你就有信心，能夠帶等你大問題个問題落海心，這个話講，這个福音。今下兄弟姊妹，有經過麼个痛苦，𠊎相信你來求佢，你來照佢个話來行，一定你能夠帶等這个問題，現在你過苦楚，一點一點个痛苦，現在你過這个問題，帶你得勝个路，你佮佢同在，從頭到尾，你佮佢同在，你毋識放下自家，因為佢恁惜自家，佢恁愛自家。好，就分自家个主耶穌。感謝你主耶穌，感謝你聖靈，又開𠊎兜个心，耳空來接若个福音，接若个福音，𠊎相信一定𠊎兜兄弟姊妹得到若个福，得到若个福，𠊎兜儕愛做出福，𠊎兜儕有快樂，𠊎兜儕有希望，𠊎兜儕得勝个人。感謝你牽帶這个聚會從頭到尾，今日到𠊎兜愛轉，𠊎兜吂有離開這个位所，𠊎相信𠊎兜儕恁好有隻上帝分𠊎兜儕愛个心來帶這个奉獻，在耶穌基督个名親像這个奉獻，好做主个工作。今日當𠊎兜轉，𠊎相信聖靈牽帶𠊎兜從哪裡帶到屋下順順利利。兄弟姊妹們，自家雙手擎䟘來，自家个天父平安快樂得勝，佢充滿了分自家个心中。主耶穌惜自家，毋識放自家，佢个顯出來个死个復活，使到每隻相信佢儕得到永久个生命。聖靈毋識離開自家，時常佮佢同在。你歡喜也好，你苦也好，有問題也好，佢搭搭佮你同在。所以自家抓穩，從這下到永久永久。自家來接這个福，自家享受這个福，做出這个福分人得。在耶穌基督个名，自家感恩，自家禱告，齊齊來講，阿們。Yes，上帝祝福大家，坐轉。